테크 리뷰어입니다. 이 제품은 캠핑과 피크닉에서 필수인 방수 가방입니다. 캠핑 장비를 준비하다 보면 짐이 많아서 걱정되시죠? 그리고 갑작스러운 비도 신경 쓰이죠? 야외 보관 가방은 대용량으로 접이식 설계가 되어 있어 많은 장비를 한꺼번에 보관하기에 적합합니다. 게다가 방수 기능까지 있어서 비가 와도 안심할 수 있습니다. 캠핑과 피크닉에 최적화된 선택이라고 할 수 있습니다. 사용자들은 이 가방의 넉넉한 수납 공간과 방수 기능을 높이 평가합니다. 이전 모델들보다 훨씬 경제적이고 실용적이라는 의견도 많습니다. 이제 야외 보관 가방으로 부담 없이 캠핑과 피크닉을 즐기실 수 있습니다.